తర్వాత పదచ్చేదాలను అందరూ కూడా అరాళం కుసుమశర ఉల్లంఘ్యలసన్ అపాంగ వ్యాసంగః దిశతి శర సంధాన అర్థం అగరాజన్యతనయే ఓ పర్వతరాజపుత్రి పార్వతి అరాళం వంకరగా నున్న తే పాళీయుగలం ఈ యొక్క కణతల జంట కుసుమ శరకోదండ కుతుకం పువ్వులను బాణములుగా గల మన్మధుని వింటి యొక్క సౌభాగ్యముగా కేశాం ఎవరికి నా ఆధత్తే సందేహము కలిగించదు. యత్ ఏ కారణము వలన యత్ర ఏ కణతల జంట యందు తిరశ్చీన అర్థముగా ప్రసరించుచు విలసన్ ప్రకాశించుచున్నదై అపాంగ వ్యాసంగః కరగంటి యొక్క వ్యాపన విలాసము శ్రవణ పథం చెవి సామీప్యమును ఉల్లంఘ్య దాటుచు శరసంధాన ధిషణాం అమ్మును గూర్చు బుద్ధిని అనగా భ్రాంతిని దిశది ఇచ్చుచున్నదో. ఇది అర్థం. తాత్పర్యం ఓ పర్వతరాజపుత్రి పార్వతి అందమైన వంపులతో సొంపుగా ఉన్న ఈ కణతల జంట ప్రదేశమును చూడగలే అది పుష్పబాణమును ఎక్కుపెట్టిన మన్మధుని వింటి సొగసు అయి ఉండునేమో అని అనిపించకుండా ఉంటుందా అనిపిస్తుందని భావం. కారణమేమనగా వంగిన విల్లువలే ఉండి వంపు సొంపుల కణతల గుండా నీ ఉపాదీక్షణ విలాస ప్రకాశము బాణము వలె నీ చెవులను చేరుటయే కాక వాటిని దాటుచూ కూడా ప్రసరించుచున్నది కదా. ఈ ప్రకారంగా అమ్మవారి యొక్క కణతల భాగం ఈ శ్లోకంలో వర్ణించబడింది. కణతలు ఎక్కడ ఉంటాయని చెప్పుకున్నాం, కాళ్ళకి చెవులకి మధ్యలో ఉండే ప్రదేశాన్ని కణతలు అంటారు. ఇవి అందమైన రీతిలో మృదువుగా ఒప్పు తిరిగి ఉంటాయి. ఇట్లా ఉన్నటువంటి ఆ కణతల నుంచి అమ్మవారి యొక్క కృపావీక్షణ ప్రసారం బాణంలాగా ప్రసరిస్తూ అది ఎలా ఉంది, ఎక్కువ పెట్టగా వలయాకారంగా ఉండిన మన్మధుని ధనస్సు యొక్క ఆకారంలో ఆ ఒంపు సొంపుల కణతల తీరు కనబడుతోంది. అందులోంచి ధనస్సును మన్మధుని ఎక్కువ పెట్టిన బాణంగా అమ్మవారి యొక్క కృపావీక్షణ ప్రసారపు తీరు చాలా ఆ దాని చెవుల దాకా వెళ్ళి అక్కడి నుంచి ఇంకా ముందుకెళ్తున్నట్టుగా ఉన్నది కదా అని ఈ శ్లోకంలో వర్ణన జరిగింది. అమ్మవారి యొక్క కణతల భాగం అన్నది జరిగింది ఈ శ్లోకంలో. ఇది తాత్పర్యం. ఇక శ్లోక పారాయణ చేద్దాం. అరాళంతే పాళీయుగళ మగరాజన్యతనయే పాళీయుగళ మగరాజన్యతనయే
nakesha madhatte nakesha madhatte nakesha madhatte kusuma shara kodanda kutukam kusuma shara kodanda kutukam kusuma shara kodanda kutukam tirashchino yatra tirashchino yatra tirashchino yatra shravana patha ullangya vilasanna shravana patha ullangya vilasanna shravana patha ullangya vilasanna apanga vyasango apanga vyasango apanga vyasango disha disara sandhana dishanam disha disara sandhana dishanam disha disara sandhana dishanam aralante pali yugalam Sarasandana Dishanam